అనేక కారణాల వల్ల కొండ చర్యలు విరిగిపడతాయి. వీటిలో సహజ ప్రకృతి విపత్తులు, మానవ జోక్యం రెండూ ఉన్నాయి. విచక్షణారహితంగా అడవులను నరికివేయడమే ప్రధాన కారణం. అభివృద్ధి పేరుతో అడవుల్ని నరికేస్తున్నారు. చెట్లను నరికివేయడం, అడవులు తగ్గడం వల్ల పర్యావరణ సమతుల్యత దెబ్బతింటోంది. రాళ్ల పట్టు వదులుగా మారుతుంది. దీని కారణంగా కొండ చర్యలు విరిగిపడతాయి. చెట్ల వేర్లు మట్టి, రాళ్లను బంధించడంలో సహాయపడతాయి. ఇది కాకుండా భూకంపం, కుండపోత వర్షాల వల్ల కూడా కొండ చర్యలు విరిగిపడతాయి. అభివృద్ధి, నిర్మాణ పనులు, మైనింగ్ పేరుతో కొండ ప్రాంతాల్లో అడవులను నరికివేయడం కూడా భూమి స్థిరత్వాన్ని ప్రభావితం చేస్తుంది. ఇది కొండ చర్యలు విరిగిపోయే ప్రమాదాన్ని పెంచుతుంది. గురుత్వాకర్షణ కారణంగా వాలుపైన ఉన్న భారీ పదార్థం కూడా జారిపోవచ్చు.